మనకి ఇలాంటి మల్టిప్లికేషన్స్ ఎగ్జామ్లో వస్తే సింపుల్గా ఎలా చేయాలో చెప్తా చూడండి. సో ఫస్ట్ మనం 9 into 6 అంటే చెప్తాం, బట్ ఇలాంటి పెద్ద నెంబర్స్ వచ్చినప్పుడు ఇబ్బంది అవుతుంది కదా. సో ఇక్కడ సింపుల్గా ఏం చేస్తారు అంటే, ఇక్కడ 9 into 6 ఉన్నది కదా, దీన్ని ఒకటి తగ్గియండి. సో 6 - 1 చేస్తే ఎంత వస్తుంది? 5. సో 9 నుంచి మళ్ళీ 5ను మైనస్ చేయండి, ఎంత? 4. సో దీనికి 54 ఆన్సర్. సో ఇక్కడ 42 ఉంది కదా, ఒకటి తగ్గించండి, ఒకటి మైనస్ చేయండి, అంటే 41. సో 9 నుంచి 4 మైనస్ చేస్తే ఎంత వస్తుంది? 5. 9 నుంచి 1 మైనస్ చేస్తే ఎంత వస్తుంది? 8. సో 4158 దీనికి ఆన్సర్. సో ఇక్కడ ఇది చూడండి, 628 ఉంది కదా, ఒకటి తగ్గించండి, 627 అవుతుంది. సో 9 నుంచి 6 తీసేస్తే 3 అవుతుంది, 9 నుంచి 2 తీసేస్తే 7 అవుతుంది, 9 నుంచి 7 తీసేస్తే 2 అవుతుంది. సో దీనికి ఆన్సర్ ఏంటంటే 627372 అనమాట. సో అలాగే దీనికి ఆన్సర్ ఏంటిదో కింద కామెంట్ సెక్షన్లో చెప్పండి.